రామ రామ హరే హరే. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. భక్తులందరికీ స్వాగతం సుస్వాగతం. రాధా గోవింద ఆలయం తరఫున అందరికీ కూడా స్వాగతం. ఈరోజు మనము 9వ అధ్యాయం పరమ గుహ్య జ్ఞానం గురించి చెప్పుకుంటున్నాం. రాజవిద్య రాజగుహ్య యోగం. ఇదేంటంటే చాలా చాలా రహస్యమైనటువంటి జ్ఞానం అన్నమాట. ఈ జ్ఞానం అంటే ఏంటంటే, ఈ జ్ఞానాన్ని తెలుసుకోవడం చాలా కష్టం అన్నమాట. దానికి చాలా ఆటంకాలు, భౌతికంగా చాలా ఆటంకాలు వస్తూ ఉంటాయి. దాన్ని తెలుసుకోవాలంటే మనం గురువుల ద్వారా తెలుసుకోవాలి దాన్ని. అందుకే భగవద్గీతలో కూడా మనకి కర్మయోగము, తర్వాత జ్ఞానయోగం, మధ్యలో భక్తి యోగాన్ని పెట్టారనమాట. ఇది చాలా చాలా ముఖ్యమైన అధ్యాయం, 9వ అధ్యాయం. ఈ అధ్యాయానికి ప్రభుపాదులు వారు పెట్టిన పేరేంటంటే పరమ గుహ్య జ్ఞానం అని చెప్పి నన్ను పెట్టారు ప్రభుపాదుల వారి పేరు. అసలు రాజవిద్య రాజగుహ్య యోగం అనమాట ఇది. తర్వాత అనన్య భక్తి యోగం అని చెప్పినని మనకి విశ్వనాథ చక్రవర్తి ఠాకూర్ గారు ఆయన పెట్టిన పేరు ఏంటంటే అనన్య భక్తి యోగం. భక్తి యోగం అని చెప్పినని పెట్టారు దీనికి, ఈ అధ్యాయానికి పేరు. ఈ 9వ అధ్యాయంలో మనకి నా భక్తుడివి కమ్ము యుద్ధము చేయము అని చెప్పినని చెప్తున్నారు అనమాట భగవంతుడు. గుహ్యతమ జ్ఞానం ఇది. నా భక్తి అత్యంత రహస్యమైంది, ఎంతో ఎంతో రహస్యమైంది భక్తి అని చెప్పినని చెప్తున్నారు భగవంతుడు. భౌతిక జగత్తులో కృష్ణుని సంబంధం అచింత్యం అని కూడా, నా సంబంధం చాలా అచింత్యమైంది అని చెప్పినాను. అచింత్య జ్ఞానం గురించి చెప్తున్నారు మనకి. 7 శ్లోకాలు చెప్పుకుంటాం అనమాట అచింత్య జ్ఞానం గురించి. తర్వాత ఇక్కడ స్వరూప జ్ఞానం గురించి కూడా చెప్పుకుంటాం. స్వరూప జ్ఞానము మహాత్ములకి తెలుస్తుంది, కానీ వేరే వాళ్ళకి, మూఢులకి, మధ్యస్థులకి, వీళ్ళకందరికీ తెలియదు. నా స్వరూపం గురించి ఎవరికి కూడా తెలియదు అనే విషయాన్ని కూడా భగవంతుడు తెలియజేస్తున్నారు. తర్వాత భక్తులు భగవంతుని అనుగ్రహ పాత్రులు అనే విషయాన్ని కూడా స్వభావ జ్ఞానం అనమాట. అది భక్తులు భగవంతుని అనుగ్రహానికి పాత్రులవుతారు. ఎవరైతే పరమ భక్తులు ఉంటారో వాళ్ళ మీద నా కృప ఉంటుంది, నా అనుగ్రహానికి పాత్రలవుతారని భగవంతుడు ఈ అధ్యాయంలో తెలియజేస్తున్నారు అనమాట మనకి. మూఢులంటే ఎవరంటే నా స్వరూపాన్ని తెలుసుకొని నన్ను సేవింపరు. అది భగవంతుడి స్వరూపం ఏంటి అన్నది తెలుసుకొని ఆయన్ని సేవించరు అనమాట, వాళ్ళు మూఢులు. తర్వాత మహాత్ములు ఎవరంటే భగవంతుడి స్వరూపాన్ని తెలుసుకుని భగవంతుడిని సేవిస్తారు, వాళ్ళు మహాత్ములు. తర్వాత మధ్యస్థులు ఎవరంటే నన్ను ఏకీభావంతోనూ భిన్న రూపునిగాను, అహంగ్రహోపాసకులు, ప్రతీకోపాసకులు, విశ్వరూపునిగా భావించి పూజ చేస్తారనమాట. ఏకీభావంతో చూసేవాళ్ళు అహంగ్రహ ఉపాసకులు, నన్ను ఏకీభావంతో చూస్తారు. తర్వాత ప్రతీకోపాసకులు అంటే భిన్న రూపునిగా చూస్తారు. ఆ దేవుడిగా, ఈ దేవుడిగా, ఆ దేవుడికి పూజ చేసి, ఈ దేవుడికి పూజ చేసి భిన్న రూపుడిగా చూస్తారు. తర్వాత విశ్వరూపునిగా పూజిస్తారు. విశ్వరూపోపాసకులు విశ్వరూపం పెట్టుకొని ఆయన్ని పూజ చేస్తారు. దేవతారాధకులు అవిధిపూర్వకంగా నన్ను సేవిస్తారు. ఒక విధి ఉండదు వాళ్ళకి, దేవతారాధకులకి. ఆ దేవుణ్ణి, ఈ దేవుణ్ణి, ఆ చెట్టుకు పూజ చేస్తారు, ఆ పుట్టకు పూజ చేస్తారు. కాలం అంతా వృధా అయిపోతూ ఉంటుంది వాళ్ళకి. కాకపోతే ఏంటంటే వాళ్ళ పూజ కూడా వ్యర్థం కాదు. వాళ్ళు చాలా కష్టపడతారు, చాలా 10 గంటల సేపు పూజలోనే ఉంటారు వాళ్ళు. కానీ ఆ 10 గంటల్లో వాళ్ళకి దక్కేది ఎంత అంటే ఒక 10 నిమిషాలు కూడా దక్కదు ఆ 10 గంటల సేపు చేసిన పూజలు. అంటే ఏంటంటే ఒకరోజు ఒక 10 గంటలు చేస్తారు ఒక దేవతకి, ఇంకో రోజు ఇంకో 10 గంటలు చేస్తారు ఇంకో దేవతకి. అట్లా ఆ విధంగా దేవతారాధన ప్రతి దేవతకి కూడా చేస్తూ ఉంటారనమాట దేవతారాధకులు అవిధిపూర్వకంగా. ఆ విధమైనటువంటి ఆరాధన మనకి లేదు, అవిధిపూర్వకం, అది విధిపూర్వకం కాదనమాట. జ్ఞానం అంటే తెలియని విషయం తెలుసుకోవటం, విజ్ఞానం అంటే తెలిసిన జ్ఞానాన్ని అప్లై చేసుకోవటం. విజ్ఞానం అంటే అనుభవపూర్వకంగా తెలుసుకోవటం. తర్వాత 9వ అధ్యాయం ఎంతో ముఖ్యమైనది. ఇందులో విశుద్ధ భక్తిని గురించి చెప్పడం జరిగింది. ఒక తల్లి ఏ విధంగా అయితే బిడ్డల్ని ప్రేమిస్తుందో ఆ విధంగా మనం భగవంతుడిని ప్రేమించాలి. పూర్తిగా హృదయం నిండా నింపుకుంటాం కదా మన పిల్లల్ని.
హృదయం నిండా నింపుకుని వాళ్ళని కంటికి రెప్పలాగా కాపాడుతుంది తల్లి. కంటికి రెప్పలాగా కాపాడి తను తినేది కూడా ఆపేసుకొని ఆ పిల్లలకు పెడుతూ ఉంటుంది. అంత ప్రేమ, అంత ఆపేక్ష అనమాట. తనకు ఆకలి అవుతున్నా కూడా తను తెందు. నా బిడ్డకి పెట్టాలి ఫస్ట్, బిడ్డకి పెట్టిన తర్వాత నాకు అని చెప్పి అనుకుంటుంది అనమాట. ఫస్ట్ బిడ్డే. ఆ విధంగా భగవంతుడికి ఫస్ట్ నివేదన చేసిన తర్వాత ఏదైనా సరే భగవంతుడికి నివేదన చేసిన తర్వాతే మనము తీసుకోవాలి. భగవంతుడే ఫస్ట్ అనమాట. ఆ విధంగా మనము భగవంతుడిని సేవించాలి. ఇప్పుడు నేను చెప్పేది వినిపిస్తుందా ప్రభుది? ఇది బాగా వినిపిస్తుంది మాతాజీ. ఓకే ఓకే, థ్యాంక్ యూ. మీకు హోస్ట్ ఇచ్చాను, నాకు హోస్ట్ ఇవ్వండి. ఓకే ఓకే, సరే ఇస్తాను. లైవ్ కూడా పెట్టాను మాతాజీ. హరే ఇప్పుడే ఇచ్చేసాను కదా. థ్యాంక్ యూ మాతాజీ. ఇప్పుడు 9వ అధ్యాయంలో భగవంతుని స్వరూప స్వభావ జ్ఞానం, గుహ్యతమ జ్ఞానం, అచింత్య జ్ఞానం అన్నమాట. ఇది ఈ జ్ఞానం గురించి మనము తెలుసుకుంటున్నాము. జ్ఞానం అంటే భక్తి. ఇందులో జ్ఞానం అనే పదము, జ్ఞానం అంటే ఏంటంటే భక్తి. భక్తిని గురించి మనము భక్తి ద్వారా భగవంతుడిని తెలుసుకుంటాం. కాబట్టి ఇక్కడ జ్ఞానం అనే పదానికి అర్థం ఏంటంటే భక్తి అని అర్థం అన్నమాట. ఓం శ్రీ పరమాత్మతే నమః. నవమోధ్యాయః. రాజవిద్య రాజగుహ్యయోగం. శ్రీ భగవానువాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే అశుభాత్. ఇక్కడ భగవంతుడు చెప్తున్నారు. ఏం చెప్తున్నారు? ప్రేమైన అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక జ్ఞానాన్ని నేను నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుండి ముక్తిని పొందుతావు. అది అసూయ. సారీ, ఎవరు అన్మ్యూట్ చేసుకోకండి. మీకు ఏదైనా డౌట్స్ ఉంటే కనుక లాస్ట్లో చెప్తాను. నెక్స్ట్ మీరు చాట్ బాక్స్లో పెట్టండి మీకు ఏదైనా డౌట్ ఉంటే కనుక. నేను నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుండి ముక్తిని పొందుతావు అని చెప్పినని భగవంతుడు చెప్తున్నారు. ఇక్కడ కృష్ణ భగవానుడు అర్జునుడికి చెప్తున్నారు. అర్జున, ఓ అర్జున, నువ్వు నా పట్ల ఏనాడు అసూయ అనేది లేదు నీకు. కాబట్టి అసూయ లేని వాళ్ళంటే భగవంతుడి దగ్గరికి చేరుకోగలుగుతారు. అసూయ ఉంటే వాళ్ళకి వైపు కూడా చూడడు భగవంతుడు. ఇప్పుడు దుర్యోధనుడు ఆ రాయబారానికి వెళ్ళినప్పుడు ఆయన పిలుస్తారనమాట. మా ఇంట్లో అన్ని ఏర్పాట్లన్నీ చేశాను నీ కోసం కృష్ణ, భోజనానికి ఏర్పాట్లు, నువ్వు రా, అక్కడికి రా, ఆతిథ్యం తీసుకోమని చెప్పి నన్ను పిలుస్తాడు దుర్యోధనుడు. ఆయన వెళ్ళరు. విదురుడి ఇంటికి వెళ్తారు. విదురుడు భక్తుడు అనమాట. ఆ విదురుడి ఇంటికి వెళ్ళి విదురుడి ఆతిథ్యం స్వీకరిస్తారనమాట భగవంతుడు. ఇక్కడ వీళ్ళు ఏం చేస్తారు? రాయబారంలో కట్టేయాలని చూస్తారు భగవంతుడిని. ఒక మానవుడిగా తలచి కట్టేయాలని చూస్తారు ఆయన్ని. అలా గుర్తించరనమాట. భగవంతుడిని గుర్తించినటువంటి వాళ్ళు వీళ్ళు. ఇట్లా అసూయపడే వాళ్ళంటే భగవంతుడికి ఇష్టం లేదనమాట. అసూయ లేదు కాబట్టి ఈ జ్ఞానాన్ని నీకు తెలియజేస్తున్నాను అని చెప్పనని ఇక్కడ చెప్తున్నారు భగవంతుడు. జ్ఞానం అంటే ఏంటంటే ఇక్కడ భక్తి. ఆ భక్తి అంటే ఏంటి? భక్తి యోగాన్ని గురించి నీకు పూర్తిగా విశదపరుస్తాను అని చెప్పనని భగవంతుడు ఇక్కడ చెప్తున్నారు. అప్రారబ్ధ ఫలం పాపం ఊటం బీజం ఫలోన్ముఖం
క్రమేణైవ ప్రలీయేత విష్ణు భక్తి రతాత్మన. దేవదేవుని భక్తియుక్త సేవలో నిమగ్నులై ఉండి వారికి అన్ని పాపకార్యాలను ఫలిత దశలో ఉన్నను, సంచిత దశలో ఉన్నను, విత్తనపు దశలో ఉన్నను క్రమముగా నశించును. అవి ఇప్పటికిప్పుడు ఫలించే దశలో ఉంటాయి. ఆ పాపం మూలంగా మనకి, మనం చేసిన పాపం మూలంగా మనకి ఫలితాన్ని అనుభవించే దశలో ఉంటాం. ఆ పాప ఫలితాన్ని అప్పుడు కూడా నశించిపోతుందిట. పూర్వం దశ కూడా నశించిపోతుందిట. తర్వాత భూత భవిష్యత్ వర్తమాన కాలాలు, 3 కాలాల్లో ఉన్నటువంటి పాపం మొత్తం కూడా మనం చేసినటువంటి పాపం, సంచిత పాపాలు ఉంటాయి, ఎప్పుడో చేసినటువంటి పాపాలు. తర్వాత విత్తనపు దశలో ఉంటాయి. కొన్ని విత్తనాలు మొలుస్తూ, ఇప్పుడు ధృతరాష్ట్రుడు అడుగుతాట, 100 మంది పిల్లల్ని ఒక్కసారి ఎందుకు తీసేసావు? ఒక్కసారి కొన్నేమో గింజలు ఒక్కసారి వెయ్యంగానే నెక్స్ట్ డే కల్లా మొలకలు వచ్చేస్తాయి మనకి. కొన్ని గింజలేమో ఇప్పుడు కొబ్బరికాయ కానీ, మామిడికాయ కానీ ఇలాంటివన్నీ పిక్కలు పెడితే కొంత టైం తీసుకుంటుంది అది రావడానికి, ఆ బీజం రావడానికి, విత్తనం రావడంలో నుంచి మొలక రావడానికి. అలా మన పాపాలు కూడా అవి మొలకెత్తడానికి కొంత టైం తీసుకుంటాయి. కొన్ని పాపాలు వెంటనే అనుభవించేస్తాం మనం, వెంటనే ఆ ఫలితాన్ని వచ్చేస్తూ ఉంటుంది అనమాట. అలాంటివన్నీ కూడా నశించిపోతాయి. భగవంతుడిని ప్రార్థన చేసి ఆయన భక్తితో శరణు వేడితే, మనము పూర్తిగా సరెండర్ అయినప్పుడు మనకి ఎటువంటి పాపాలు ఏవి చెయ్యవన్నమాట. కానీ మనం పూర్తిగా సరెండర్ ఎవరు అవుతారు? భక్తులు సరెండర్ అవుతారు. పూర్తిగా భక్తులు పూర్తిగా భక్తి శ్రద్ధతో ఉత్సాహంతో భగవంతుడిని కొలిచిన వాళ్ళు, వాళ్ళకున్నటువంటి పాపాలన్నీ కూడా నశించిపోతాయి అన్నమాట. అంటే వాళ్ళు ఇంక పాపాలు చేయరు. ఆ విధంగా వాళ్ళు భగవద్ధ్యానంలో, భగవంతుడి భక్తిలోనే నియుక్తమైపోతారు. అశ్రద్ధదాన పురుషాత్ రహస్యమైనది దేహం ఆత్మల వ్యత్యాసం. అతి రహస్యమైనది ఏంటంటే భక్తియుత సేవ యొక్క జ్ఞానం, కృష్ణ సంబంధం, కృష్ణుడితో మనకు ఉన్నటువంటి సంబంధం అన్నమాట. అతి రహస్యం అది. అత్యంత రహస్యమైనది శుద్ధ భక్తియుత సేవ మరియు కృష్ణుని ప్రతిస్పందన. మనం సేవ చేయటం ద్వారా భగవంతుడు ఎలా ప్రతిస్పందించారు అన్నది అత్యంత రహస్యమైనది అనమాట. అతి రహస్యమైనది భక్తియుత సేవ. రాజ విద్య రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానం విద్యలలో రాదు. రహస్యాలన్నింటిలో అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానం. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహించదగినది. ఎంతో సంతోషంగా మనం ఈ జ్ఞానాన్ని నిర్వహించవచ్చు. భక్తి అన్నమాట. ఈ భక్తిని మనము నిర్వహించవచ్చు, ఎంతో సంతోషంగా నిర్వహించవచ్చు అని చెప్తున్నారు. స్క్రీన్ డౌన్ అయిపోయింది. మనకి ఒక డాక్టర్ దగ్గరికి వెళ్తాం. డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు ఆయన మందు ఇస్తారు. మందు ఎందుకు ఇస్తారు? మనకి రోగానికి ఇస్తారు. మనకి ఏదైనా జబ్బు చేసినప్పుడు మందు ఇస్తారు. మందు ఇస్తే అది ఎంతో చాలా చేదుగా, కటికి చేదుగా ఉంటుంది. ఆ మందు వేసుకోవడం కూడా చాలా కష్టంగా ఉంటుంది. అలాంటి మందు కూడా మనం తీసుకుంటాం. ఎందుకు? మన రోగం నుంచి బయటపడటం కోసం. మనం భవరోగంలో ఉన్నాం. ఇప్పుడు భౌతికమైనటువంటి రోగం, భవరోగంలో ఉన్నాం. ఈ భవరోగాన్ని ఏది తప్పిస్తుంది? హరే కృష్ణ నామము, కీర్తన, భగవంతుడి భక్తి, ఇది మాత్రమే భవరోగం నుంచి మనల్ని తప్పిస్తుంది. కాబట్టి అది ఫస్ట్ లో చాలా కష్టంగా ఉంటుంది ఆచరించడం. చాలా చేదుగా ఉంటుంది. మందు ఎలా చేదుగా ఉంటుందో అలా
ఈ క్లాసెస్ అటెండ్ అవ్వటము, మంగళహారతి అటెండ్ అవ్వటం, పొద్దున్నే లేవటము, మళ్ళీ జపం చేసుకోవటము. అబ్బా మన టీవీ ప్రోగ్రామ్ పోతుంది, ఇప్పుడు క్లాస్ అటెండ్ అవ్వాలంటే టీవీలో సీరియల్ చూస్తున్నాను. సీరియల్ ముఖ్యమా? సీరియల్ అశాశ్వతం. శాశ్వతమైన దానికోసం మనం ప్రయత్నం చేసుకోవాలి. అది మనసు మనకి చెప్పాలి. మనసు బుద్ధి మన మాట వినాలన్నమాట. ఆ ఇంద్రియాలని కంట్రోల్ చేసుకోగలగాలి. ఇంద్రియాలని కంట్రోల్ చేసుకోగలిగినప్పుడు మాత్రమే మనము మన మాట వినేట్టుగా మనసు చేయాలి. తర్వాత మన ఇంద్రియాలు మొత్తం మనసు ఆధీనంలోకి రావాలి. తర్వాత మనసు బుద్ధి ఆధీనంలోకి రావాలి. అప్పుడు ఆత్మ ఆనందాన్ని పొందుతుంది అనమాట. ఈ భక్తి అన్నది స్టార్టింగ్ లో చాలా కష్టంగా ఉంటుంది. తర్వాత ఇంకా అది చెయ్యండి మనము బతకలేము. మన జీవితం మొత్తం కూడా దానికోసమే అనేది మనం గుర్తిస్తాం అనమాట. రాజ విద్య రాజు వంటిది. ఇప్పుడు రాజు ఎలాగూ ఈ రాజ విద్య అంటే రాజుగారు అన్ని శాసనాలు చేస్తూ ఉంటారు. తప్పులు చేస్తే శిక్షలు వేస్తూ ఉంటారు, అన్ని చేస్తూ ఉంటారు రాజుగారు అంటే. అంతే ఇది కూడా, ఈ భౌతిక జ్ఞానం కూడా మనం ఏదైనా తప్పులు జరిగినప్పుడు మనకి శిక్ష పడుతూ ఉంటుంది, తప్పు చేసినప్పుడు తప్పకుండా. కానీ మనం జాగ్రత్తగా ఉండాలి, తప్పు చేయకుండా జాగ్రత్తగా ఉండాలి. రాజు లాంటిది. ఇప్పుడు భౌతికంగా మనం పెట్టుకున్నటువంటి శిక్షలన్నీ కూడా వాటంతట అమలు చేయబడుతూ ఉంటాయి. మరి భౌతికంగా మనం చేసుకున్నవే అంత అమలు చేయబడినప్పుడు భగవంతుడి ద్వారా మనం భక్తి విషయంలో తప్పులు చేసాం అనుకోండి, భగవంతుడిని సేవించడం మానేసినప్పుడు మన పాపాలు మనం అనుభవించకుండా తప్పకుండా మనము అనుభవించాల్సిందే, కష్టపడాల్సిందే. కష్టం వచ్చినప్పుడు భగవంతుడు అదిగో చూడు భగవంతుడు చేశాడంటాం. అదే సుఖం వచ్చినప్పుడు నన్ను పెంచిన వాడు లేడనుకుంటాం మనం. అది తప్పనమాట. రాజగుహ్యం అత్యంత గుహ్యమైనది, రహస్యాలన్నింటిలో రహస్యమైనది. ఇది ఎట్లాగంటే అందుకే మనకి కర్మయోగము జ్ఞానయోగం మధ్యలో భక్తి యోగం పెట్టారు. ఒక శాండ్విచ్ ఉంటుంది కదా, శాండ్విచ్ అంటే 2 బ్రెడ్ ముక్కల మధ్యలో మనము మనకి ఇష్టమైన పదార్థాన్ని పెట్టుకుని తింటాం అన్నమాట. అలాగే మనకి ఇష్టమైన పదార్థం ఏది అంటే భక్తి యోగము. ఈ భక్తి యోగాన్ని మనకి మధ్యలో పెట్టి అందించారనమాట. ఇదేంటంటే మణులలోకెల్లా మణి లాంటిది. అందుకే దీన్ని సేఫ్ లాకర్ లో పెట్టారు. మొత్తం మన ఒక బాక్స్ లో పెట్టి దాన్ని సేఫ్ లాకర్ లో పెట్టారు. ఆ లాకర్ లో ఉన్న దాన్ని మనము తీసుకోవాలంటే ఆ రహస్యం తెలియాలి. అది గురువుల ద్వారా తెలుస్తుంది. ఆ గురువుల ద్వారా మనం ఆ రహస్యాన్ని అందుకుని దాన్ని తెలుసుకుని ఆ భక్తి అంటే ఏంటి అన్నది ఏ విధంగా చేయాలి అన్నది గురువుల ద్వారా తెలుసుకుని చేస్తేనే మనం తేలికగా కృష్ణ భగవానుడి కృపకి పాత్రలు కాగలుగుతాం అనమాట. సాధు సంఘంలో ఉండాలి, గురువు ద్వారా అన్ని వినాలి, గురువు ద్వారా తెలుసుకోవాలి, గురువుని అనుసరించాలి, ఈ విధంగా చేయాలి. పవిత్రం శుద్ధ జ్ఞానం అనమాట. చాలా పవిత్రమైనటువంటి జ్ఞానం, శ్రేష్టమైనటువంటి జ్ఞానం, ఉత్తమం, దివ్యమైనది అనమాట ఈ జ్ఞానం. ప్రత్యక్షావగమం ధర్మం యొక్క పరిపూర్ణత. సుసుఖం చాలా ఉల్లాసంగా ఉండేది. ఇది చేస్తే మనకి చాలా సంతోషంగా ఉంటుంది. టెంపుల్కి వెళ్ళండి, మీరు ఒక సంకీర్తన వినండి, సంకీర్తన చేయండి. ఇస్కాన్ టెంపుల్లో సంకీర్తన చేస్తూ ఉంటే మనము చక్కగా డాన్స్ చేయొచ్చు, కోలాటం చేస్తూ ఉంటారు. డాన్స్ మనస్సు ఆహ్లాదంగా ఉంటుంది అనమాట. భగవంతుని సేవ చేస్తూ ఉంటే అలా ఉల్లాసంగా ఉంటాం. అవ్యయం నశింపనిది, ఎల్లప్పుడూ ఉండేది, ఎప్పటికీ కూడా అది నశించదు అనమాట. ఎప్పటికీ శాశ్వతంగా ఉంటుంది ఈ భక్తి అనేది. భగవంతుడు శాశ్వతుడు, భక్తి శాశ్వతం. ఇదేంటంటే గుప్తమైనటువంటి జ్ఞానం యొక్క లక్షణాలు. అశ్రద్ధదాన పురుషాః ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవత్మని. ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మం భక్తియుక్త సేవ యందు విశ్వాసం లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. ఎవరికైతే విశ్వాసం లేదో, అసూయ ఉంటుందో, శ్రద్ధ ఉండదో, విశ్వాసం ఉండదో వాళ్ళు
ఎప్పుడు ఈ లోకానికి వస్తూనే ఉంటారు. శ్రద్ధ విశ్వాసం ఎలా వస్తాయి మనకి? శాస్త్రాధ్యయనం ద్వారా శ్రద్ధ విశ్వాసం వస్తాయి. మనం సాధన చేయాలన్నా కూడా ఊరికే సాధన చేస్తే మనకి శ్రద్ధ కుదరదు. మనం జపం చేస్తూ ఉంటాం, భగవంతుడి గురించి శ్రద్ధ లేదు, విశ్వాసం లేదు మనకి భగవంతుడి మీద, అప్పుడు మనం జపం చేయగలమా? చేయలేము. జపం చేస్తూ ఎవరితోనూ మాట్లాడుతూనో, ఏ ఫోన్లోనూ మాట్లాడుతూనో, మధ్యలో ఆపేస్తూ ఈ విధమైనటువంటి తప్పులన్నీ చేస్తూ ఉంటాం అన్నమాట. ఆ శ్రద్ధ ఎట్లా వస్తుంది మనకి? గురువుల ద్వారా శాస్త్రాధ్యయనం చేయాలి. ఇప్పుడు ఇక్కడ చూడండి, గురువు శాస్త్రాధ్యయనం చేయాలి, శాస్త్రాల్ని చెప్తున్నారు. గురువు ద్వారా మనము నేర్చుకోవాలి. నేర్చుకుని శాస్త్రాధ్యయనం చేసినప్పుడు మనకు ఆ శ్రద్ధ విశ్వాసం అనేవి కలుస్తాయి భగవంతుడి మీద. ఆ కలిగినప్పుడు మాత్రమే భగవంతుడిని పొందగలుగుతారు. అందువలన వారు పదే పదే ఎవరైతే ఆ శాస్త్రాధ్యయనం గురువుని ఏర్పాటు చేసుకుని శాస్త్రాధ్యయనం చేయరో వాళ్ళు మళ్ళీ మళ్ళీ జన్మల్ని పొందుతూ ఉంటారు అని చెప్తున్నారు ఇక్కడ. ఇప్పుడు జ్ఞాన యోగమేమో ఆత్మ సాక్షాత్కారాన్ని కలిగిస్తుంది, అష్టాంగ యోగమేమో పరమాత్మ సాక్షాత్కారాన్ని కలిగిస్తుంది, తర్వాత భక్తి యోగమేమో భగవంతుని సాక్షాత్కారం కలిగిస్తుంది అన్నమాట. భాగవత ధర్మం ఎవరైతే శ్రద్ధతో ఆచరిస్తారో వారు నన్ను పొందుతారు అని చెప్తున్నారు ఇక్కడ. ఇక్కడ పరంతప, ఇక్కడ చూడండి పరంతప. పరంతప అంటే ఏంటి అన్నది మీకు దీంట్లో వస్తే గనక, క్విజ్ లో వస్తే గనక శత్రువులను సంహరించేవాడా అని చెప్తున్నారు. ఎవరిని? అర్జునుడిని పొగుడుతున్నారు అనమాట. శత్రువులందరినీ కూడా సంహరించేవాడే నువ్వు, వీళ్ళందరూ శత్రువులు మనకి, వీళ్ళందరూ కూడా చెడ్డవాళ్ళు, వీళ్ళని ఎందుకు రక్షిస్తానంటున్నావు, వీళ్ళని ఎందుకు చంపనంటున్నావు? నువ్వు చేయాల్సిందాన్ని నువ్వు చెయ్యి, భక్తిగా చెయ్యి, భక్తిగా నా భక్తుడిగా పూర్తిగా నాకు సరెండర్ అయిపో, నువ్వు నేను చెప్పిన మాట విను నువ్వు అని చెప్పని భగవంతుడు ఇన్ని అధ్యాయాల్లో కూడా అదే చెప్తూ వచ్చారు. రకరకాలుగా చెప్తున్నారు అనమాట భగవంతుడు. ఇఫ్ వీఆర్ నాట్ సీరియస్ ఇన్ స్కూల్, we remain in the same class. పూర్తిగా మనము అదే క్లాస్ లో ఉండిపోతాం, ఫెయిల్ అయిపోతాం. మనం గనక కాన్సన్ట్రేషన్ గా మనం చదువుకోకపోతే, టీచర్ చెప్పింది శ్రద్ధగా వినకపోతే అక్కడే ఆ క్లాస్ లోనే ఉంటాం, మార్కులు సున్నాలు వస్తాయి. If we are not serious in devotion, we remain in the same cycle of birth and death. మనం సీరియస్ గా కనుక డివోషనల్ సర్వీస్ చేయకపోతే, భక్తి యోగాన్ని ఆచరించకపోతే వాళ్ళు మళ్ళా బర్త్ అండ్ డెత్, ఈ జైంట్ వీల్ లాగా తిరుగుతూనే ఉంటాం. మళ్ళీ పుడుతూ ఉంటాం, మళ్ళీ చచ్చిపోతూ ఉంటాం, మళ్ళీ ఈ పుట్టుక సాగు వీటి మధ్యలో ఏమైతుందంటే తప్పు కర్మలన్నీ ఆచరించి మనము వెళ్ళిపోయేది, డౌన్ ఫాల్ అయిపోతూ ఉంటాం. ఇప్పుడు ఇక్కడ జంతువుల్లో కూడా పడిపోతూ ఉంటాం. జంతు జన్మలు వచ్చినాయంటే వాటిలో నుంచి బయటికి రావడం చాలా కష్టమవుతుంది. 84 లక్షల జీవరాశుల జన్మలన్నీ అయిన తర్వాత మనకి జన్మ వచ్చింది, మానవ జన్మ. మానవ జన్మ లక్ష్యం ఏంటి అంటే మనం భగవద్ధామాన్ని చేరుకోవటమే. అది తెలుసుకొని ఆచరించిన వాళ్ళు మాత్రమే కృతకృత్యులు అవుతారు అన్నమాట. ఈ జన్మ సార్థకం చేసుకున్న వాళ్ళు అవుతారు. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సానే సర్వభూతాని నాహం తే వ్యవస్థితః. నేను ఏర్పాటు చేసిన ప్రకృతిపైనే జీవులందరూ ఆధారపడి ఉన్నారు, నేను వాళ్ళ మీద ఆధారపడలేను అని చెప్పి భగవంతుడు చెప్తున్నారు. భగవద్గీత చదవటం ద్వారా మనం 5 విషయాలు తెలుసుకుంటాం. ఏంటంటే ఆత్మని గురించి తెలుసుకుంటాం, భగవంతుడి గురించి తెలుసుకుంటాం, ప్రకృతి గురించి తెలుసుకుంటాం, కాలం గురించి తెలుసుకుంటాం, కర్మ గురించి తెలుసుకుంటాం. భగవద్గీతలో మనకి చెప్పే విషయాలు ఏంటంటే ఇవి. భగవంతుడి గురించి చెప్తారు, తర్వాత ఆత్మ గురించి భగవంతుడి గురించి చెప్తారు, తర్వాత ప్రకృతి గురించి చెబుతారు, కాలం గురించి చెబుతారు, కర్మ గురించి చెబుతారు. ఈ 5 విషయాల గురించి మనము తెలుసుకుంటాము. ఇప్పుడు ఇక్కడ చూడండి, ఇక్కడ
భూలోకం మనకి. ఈ మధ్యలోది భూలోకం. భూలోకం పైన 7 లోకాలు, కింద 7 లోకాలు. కింద 7 లోకాలు, పైన 7 లోకాలు, మొత్తం కూడా 14 లోకాలు. కిందికి వెళ్ళిపోయినాం అనుకోండి, కింది లోకాలకు వెళ్ళిపోతే మనం మళ్ళీ పైకి రావాలంటే, భగవంతుడి ధామానికి చేరుకోవాలంటే చాలా కష్టం. మనం మధ్యలో ఉన్నాం కాబట్టి మనము సక్రమంగా బిహేవ్ చేసి సరైన పద్ధతిలో ఉన్నప్పుడు మాత్రమే భగవద్ధామానికి చేరుకోగలుగుతాం. భగవంతుని తృప్తిపరచాలన్నమాట. భగవంతుని తృప్తిపరచాలంటే ధర్మంగా ఉంటూ మనము శాస్త్రాధ్యయనం చేయాలి. శాస్త్రాధ్యయనం ఎట్లా చేయాలి? గురువు మనంతటా మనం శాస్త్రాలు చదువుకుంటే మనకు అర్థం కాదు. అవి చాలా గుప్తంగా ఉంటాయి. దాంట్లో ఉన్న రహస్యాన్ని అర్థాన్ని మనం తీసుకోవాలంటే మనంతటా మనం చదువుకుంటే అర్థం కాదు. అది ఒక గురువు ద్వారా పొందితేనే మనకు అర్థమవుతుంది. ఒక గురువు గారు, తెలుసుకున్న గురువు గారు మాత్రమే ఆ రహస్యాన్ని మనకి చెప్పాలి. ఆ చెప్పడం ద్వారా మనం అర్థం చేసుకుంటాం అనమాట. ఇప్పుడు ఇక్కడ చూడండి, భూలోకం, ఇక్కడ భువర్లోకం. సువర్లోకం అంటే స్వర్గలోకం అన్నమాట. సువర్లోక, మహల్లోక, జనలోక, తపలోక, సత్యలోక. సత్యలోకం అంటే ఇది బ్రహ్మగారు ఉంటారు ఇక్కడ. ఇది మొత్తం కూడా 7 లోకాలు. ఇవన్నీ కూడా అప్పర్ ప్లానెట్స్. ఇక్కడ మిడిల్ ప్లానెట్ లో మనం ఉన్నాం. లోయర్ ప్లానెట్స్ ఏంటి? అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ. మొత్తం కూడా 7 లోయర్ ప్లానెట్స్. ఈ లోయర్ ప్లానెట్స్ ఇవన్నమాట. ఈ మొత్తం కూడా ఇక్కడ గర్భోదక సాయి విష్ణు. ఈ గర్భోదక సాయి విష్ణు గర్భంలో నుంచి పుష్పం బయలుదేరింది అనమాట. ఈ కారణోదక సముద్రం ఇది. ఈ సముద్ర జలం ఏంటంటే కారణ సముద్రం. ఇదేంటంటే ఈ భగవంతుడి కారణోదక సాయి విష్ణు స్వేదం నుంచి వచ్చినటువంటి జలం అనమాట. అది ఆ జలం మీద గర్భోదక సాయి పడుకొని ఉంటారు. ఆ గర్భోదక సాయి విష్ణువు నుంచి ఈ తామర పుష్పం బయలుదేరి ఇక్కడ విరాట్ స్వరూపం ఉంటుంది. తామర తోడులో విరాట్ స్వరూపం ఉంటుంది. దానిపైన మనకి ఈ కమలం వస్తుంది. ఈ కమలం పైన ఇక్కడ బ్రహ్మదేవుడు వస్తారు. మొత్తం కూడా ఈ లోకాలన్నీ కూడా ఇక్కడ ఉంటాయి అన్నమాట. ఈ లోకాలన్నీ ఇవి లోయరు, ఇవేమో అప్పర్ ప్లానెట్స్. ఎవరైతే భక్తి చేసుకుంటారో వాళ్ళు డైరెక్ట్ గా ఇక్కడి నుంచి డైరెక్ట్ గా గోలోకానికి వెళ్ళిపోతారు. కొంచెం భక్తి చేసుకున్న వాళ్ళు ఈ లోకాలకు వెళ్తారు, ఈ అప్పర్ ప్లానెట్స్కి వెళ్తారు, వెళ్ళి మళ్ళీ జన్మ తీసుకుంటారు అనమాట. ఈ లోయర్ ప్లానెట్స్కి వెళ్తారు. లోయర్ ప్లానెట్స్కి వెళ్ళినప్పుడు వాళ్ళు చేసుకున్న కర్మలన్నీ అనుభవించి ఒక్కొక్క జన్మ ఎత్తిన తర్వాత వాళ్ళు మళ్ళీ నిదానంగా మునిగిపోతాం. మునిగిపోయినప్పుడు పైకి రావడం కష్టం కదా, టైం పడుతుంది. ఆ టైం తీసుకుంటాం అనమాట. ఆ టైం ఎక్కువ తీసుకోవాల్సి వస్తుంది. ఈ హరే కృష్ణ మహామంత్రాన్ని చేయటం ద్వారా, సాధువుల సాంగత్యంలో ఉండటం ద్వారా, గురువుల యొక్క అండ తీసుకోవడం ద్వారా, వారి చెప్పిన శాస్త్రాధ్యయనం చేయటం ద్వారా మనము డైరెక్ట్ గా గోలోకానికి చేరుకోగలం. నచమస్తాని భూతాని పశ్చిమే యోగమైశ్వరం భూత బృంద చ భూతస్థో మమాత్మా భూత భావన. ఆయనను సృష్టించబడిన సర్వప్రాణులు నాలో స్థిరముగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతమును తెలిగించుము. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను. ఆయనను నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితం కాను. అది నాలో ఉండవు, కానీ నేను వాటిల్లో ఉంటాను. ప్రతి జీవిలో కూడా పరమాత్మ రూపంలో ఉంటారు భగవంతుడు. ఆయన ఏం చెప్తున్నారు? నాచే ఏర్పాటు చేయబడిన ప్రకృతి యందు సకల జీవులు ఉన్నారు. నేను ఏర్పాటు చేసిన ప్రకృతే అది. ఆ ప్రకృతిలో సకల జీవులు ఉన్నారు, కానీ నాలో వాళ్ళు ఉన్నారు, కానీ నాపై వారు ఆధారపడి ఉన్నారు. నేను ఏర్పాటు చేసిన ప్రకృతి మీద ఆధారపడి ఉన్నాను, నేను వారిపైన ఆధారపడి లేను.
నా యోగ నా యోగ వైభవం చూడు అని చెప్పినని చెప్తున్నారు అన్నమాట భగవంతుడు. ప్రకృతి అంతా కూడా నా ద్వారానే ఏర్పాటు చేయబడింది అని. యథాకాశ స్థితో నిత్యం వాయు సర్వత్ర గో మహాన్ తదా సర్వాణి భూతాని మస్తాని ఉపధారయ. బలవంతమైన వాయువు అంతటను వీచుతూ సర్వదా ఆకాశం నుండే ఆధారపడి ఉన్నట్లే సృజింపబడిన జీవులనియు నా ఎందే ఆధారపడి ఉండనని గ్రహింపుము. సర్వత్రా వీచే బలమైన గాలి ఏమైతుంది, అన్ని చోట్ల వీస్తూ ఉంటుంది, కానీ ఆకాశంలోనే స్థితమై ఉంటుంది అనమాట. అది స్థిరంగా ఉంటుంది అది. అలాగే అదే విధంగా ప్రాణులన్నీ ఎల్లప్పుడూ నా ఎందే స్థితమై ఉన్నాయి. ఎప్పటికీ కూడా ప్రాణులన్నీ కూడా నాలోనే ఉన్నాయి అని చెప్పుకున్నారు. మయ అధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునా నేన కౌంతేయ జగద్విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా దర్శకత్వంలో పనిచేస్తూ అన్ని చరాచర జీవులను ఉత్పత్తి చేస్తున్నది. కానీ దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది. మళ్ళీ మళ్ళీ సృష్టి జరుగుతూ ఉంటుంది, మళ్ళీ నాశనం అయిపోతూ ఉంటుంది. ఈ ప్రకృతి ద్వారా జరుగుతుంటుంది. కానీ ప్రకృతిని సృష్టించింది ఎవరు? భగవంతుడి అధీనంలో ఉంది. ఆయన సృష్టించారు ప్రకృతి భగవంతుడి అధీనంలో ఉందన్నమాట. ప్రకృతి జీవులన్నీ ఉత్పత్తి అవుతాయి. ఆ సృష్టి జరగంగానే, నాశనం జరగంగానే అవన్నీ మళ్ళీ లైవ్ అయిపోతూ ఉంటాయి. చక్షురేషు సవితా సకల గ్రహాణాం రాజా సమస్త సురమూర్తిరశేష తేజాః యస్యాగ్నయా భ్రమతి సంవృత కాల చక్రో గోవిందం ఆది పురుషం తమహం భజామి. సూర్యుని చలనం యొక్క వర్ణనము. సూర్యుడు పరమ పురుషుని ఒక నేత్రముగా పరిగణింపబడననియు వేడి వెలుతురు వ్యాపింపజే బ్రహ్మాండమైన శక్తి దానికి కళ్ళనియు చెప్పబడినది. అయినను ఇది గోవిందుని శాసనం చేతను దివ్య సంకల్పం చేతను నిర్దిష్ట వలయంలో తిరుగుతున్నది. అది భగవంతుడి శాసనంతోనే ఆ సూర్యుడు గాని, ఆ సూర్యుడిలో నుంచి వేడిని గాని, వెలుతురు గాని అంతా కూడా అక్కడ తిరుగుతూ ఉన్నది. నిర్దిష్ట వలయంలో మొత్తం కూడా గ్రహాలన్నీ కూడా తిరుగుతూ ఉన్నాయి అక్కడ. అవన్నీ కూడా భగవంతుడి ఆదేశం మీద ఉన్నాయి. మనం చెప్పుకున్నాం కదా, ఆ పూసలు ఉంటాయి కదా, మన ముత్యాల హారంలో పూసలు ఏ విధంగా ఉంటాయో ఆ దారాన్ని ఆధారంగా చేసుకుని ఉంటాయి. ఆ విధంగా భగవంతుడిని ఆధారంగా చేసుకుని మొత్తం కూడా గ్రహ వ్యవస్థ అంతా కూడా భగవంతుడి ఆధారంలో ఉన్నది. భగవంతుని సంకల్పంతోనే భూమి, సూర్యుడు, చంద్రుడు, దాని చలనం, భూమి చలనము, అన్ని గ్రహాల చలనం అంతా కూడా భగవంతుడి మీదే ఆధారపడి ఉన్నది అని చెప్పి బ్రహ్మ సంహితలో మనకి తెలియజేస్తున్నారు. బ్రహ్మగారు తెలియజేశారు అనమాట. బ్రహ్మ మానస లీల జరిగినప్పుడు ఆయన అనుమానపడతారు భగవంతుడిని చూసి. చిన్న పిల్లవాడా కృష్ణుడు అంటే, ఈ పిల్లవాడా అందరినీ చంపుతున్నాడు అన్నారు అని చెప్పి అనుమానపడ్డందుకు గాను ఆయన ఆవులన్నీ తీసుకొని వెళ్ళిపోతారు పైకి. వెళ్ళిపోతే అన్ని రూపాలతోనే అయిపోయి ఇంటికి వెళ్ళిపోతారు. ఆవులు చక్కగా వాటి పైన చేసుకుంటూ ఉంటాయి. అందరు చక్కగా ఆవుల్ని కాస్తూ ఉంటారు, పాలు తీసుకుంటూ ఉంటారు, అన్ని చేస్తూ ఉంటారు. పని జరిగిపోతూనే ఉంటుంది. ఒక సంవత్సరం అయిన తర్వాత ఆయనకి ఇంటికి దిగి వస్తారు, చూసేటప్పటికి అన్ని వాటంతట వాటి పేరు పిలిస్తే వస్తున్నాయి, ఆవులన్నీ చక్కగా ఉన్నాయి. ఇదేమిటా ఇది, నేను అక్కడ పెట్టాను కదా అని వెళ్ళి చూసుకుంటే అక్కడ ఆవులు అక్కడే ఉన్నాయి, ఇక్కడే ఉన్నాయి. తెలుసుకోగలుగుతారు ఈయన కృష్ణ భగవానుడు అని నమ్ముతారనమాట బ్రహ్మగారు. ఆయనకు కూడా అనుమానం వచ్చిందిట, ఆయన కృష్ణుడేనా, ఆయన భగవంతుడా అని చెప్పినని. అందుకని చెప్పినని ఆయన అదంతా చేసిన తర్వాత ఈ బ్రహ్మ సంహిత శ్లోకాలతో ఆయన కీర్తించారు భగవంతుడిని. అవజానంతి మాం మూఢా మానుషీం తనమాశ్రితం
పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మానవ రూపంతో అవతరించినప్పుడు మూఢులను నన్ను అవమానించరు, సర్వమునకు పరమ ప్రభువు అయిన నా దివ్యత్వమును వారెరుగరు. అది మానవ రూపంలో నేను వచ్చినప్పుడు నన్ను అవమానిస్తారు, వాళ్ళు నన్ను నా రూపాన్ని తెలుసుకోలేదు. నేను మనిషి రూపంలో అవతరించినప్పుడు మూఢులు ఎవరంటే, ఇక్కడ శిశుపాలుడు చూడండి, కంసుడు శిశుపాలుడు. కంసుడు కూడా గుర్తించల భగవంతుడిని, శిశుపాలుడు కూడా గుర్తించల. కంసుడు ఏం చేశాడు, చుట్టూతా రాక్షసులు పెట్టుకున్నాడు, రాక్షసులు పెట్టుకుని వాళ్ళు రక్షిస్తారు అనుకున్నాడు. భగవంతుడిని శరణు వేడుకోలే ఆయన, రాక్షసుల మీద ఇది పెట్టాడు అనమాట. వాళ్ళందరూ రక్షిస్తారు, వాళ్ళ మూలంగా మా భగవంతుడు నన్ను ఏం చేయలేడు అనుకున్నాడు ఆయన. తర్వాత శిశుపాలుడు 100 తప్పులకు ఆస్థానం చెప్పాడు శిశుపాలుడివి కృష్ణ భగవానుడు. కానీ ఆ 100వ తప్పు రాజసూయ యాగంలో ప్రథమ తాంబూలం యాదవుడిగా ఇచ్చేది అని చెప్పనని ఆయన తిట్టడం మొదలు పెడతారు కృష్ణ భగవాను. అప్పుడు ఆ సుదర్శన చక్రం వచ్చి సమ్మతిస్తుంది అనమాట ఆయన శిశుపాలుడిని. ఆ విధంగా కొంతమంది, చాలా మంది మూఢత్వంతో ఉన్నటువంటి మూర్ఖులు వాళ్ళు పరిహసిస్తారు భగవంతుడిని, అంటే ఎగతాళు చేస్తారు. పరిహసిస్తారంటే ఎగతాళు చేస్తారు, గుర్తించరు. వాళ్ళు సకల భూతాలకు మహేశ్వరుడైన నా వ్యక్తిత్వం యొక్క దివ్యత్వాన్ని వారికి తెలియదు. అది నా వ్యక్తిత్వం యొక్క దివ్యత్వం వాళ్ళకి తెలియక వాళ్ళు ఆ విధంగా చేస్తారు అని చెప్పనని భగవంతుడు చెప్తున్నారు ఇక్కడ. ఇప్పుడు శంకరాచార్యుడు కూడా మొదట్లో అంతా కూడా ఆయన భగవంతుడిని కీర్తించలా. తర్వాత లాస్ట్ లో ఆయన భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే. మూడులారా గోవింద అనండి, గోవిందుడిని సేవించండి. చాలా కృష్ణుడి గురించి రాశారు ఆయన శ్లోకాలు, మళ్ళీ అవన్నీ కూడా రాశారు కృష్ణుడి గురించి. వాళ్ళ తల్లి చనిపోయేటప్పుడు ఆమె కృష్ణ భగవాను చూడాలనుకుంటుంది, ప్రత్యక్షంగా ఆయన దర్శనం అయ్యేట్టుగా చేస్తారు కృష్ణ భగవాను దర్శనం ఆమెకి. అట్లా ఆయన కూడా శంకరాచార్యుడు కూడా కృష్ణ భగవాను లాస్ట్కి వచ్చేటప్పటికి. తర్వాత ఇక్కడ రామానుజాచార్యులు, మధ్వాచార్యులు వీళ్ళందరూ కూడా గురువులు మనకి. వాళ్ళందరూ కూడా చెప్పారు భగవంతుడు ఉన్నారు, భగవంతుడిని నమ్మండి, భగవంతుడిని సేవించండి, నవవేద భక్తి ద్వారా సేవించండి అని మనకి ఆచరించి చూపించారు. అంబరీషుల వారు, ప్రహ్లాదుడు, ఎంతమంది ఉన్నారు మనకి. వాళ్ళందరూ ఎంత చెప్పినా కూడా అవన్నీ ఉంది పురాణాలు అంటాం. ఆ పురాణాలు ఎక్కడి నుంచి వచ్చినాయి మనకి? వేదాల్లో నుంచి వచ్చినాయి. ఉపనిషత్తులు, వేదాల నుంచి ఉపనిషత్తులు, ఉపనిషత్తులు పురాణాలు, ఇవన్నీ ఇతిహాసాలు, ఇవన్నీ కూడా మనకి వేదాల్లో నుంచి వచ్చినాయి. అవన్నీ కూడా మనం నమ్మకపోతే తప్పుతో పట్టిన వాళ్ళం అవుతాం, మూర్ఖులం అవుతాం అన్నమాట. కాబట్టి మనము భగవంతుడిని నమ్మాలి. దూరం నుండి ప్రపంచం శూన్యంగా ఉంటుంది, దగ్గరగా చూస్తే ఇప్పుడు కొండలు అవన్నీ ఉంటాయి మనకి. సూర్యుడిని చూస్తూ ఉంటాం, సూర్యుడు ఎంత చిన్న పల్లెల్లాగా కనిపిస్తాడు మనకి, ఇంతే చిన్న నందినే కంచం అంత ఉంటాడు అంతే. అదే మన దగ్గరికి ఆయన ఎంత పెద్ద గోళం, ఆయన ఎంత పెద్ద గ్రహం, సూర్యగ్రహం అంత పెద్దది. మనకి ఆ లెక్కలు, ఆ శాస్త్రం చదివినప్పుడు తెలుస్తుంది అనమాట మనకి. అట్లాగే భగవంతుడిని కూడా మనం గుర్తించలేము. ఎప్పుడు గుర్తించగలుగుతాం? భక్తితో భగవంతుడిని సేవించినప్పుడు మాత్రమే మనము భగవంతుడి ఐశ్వర్య రూపాన్ని మనం చూడగలుగుతాం. భగవంతుడి ఐశ్వర్యం ఏంటి అన్నది తెలుసుకున్నప్పుడే మనకి శ్రద్ధ విశ్వాసం కలుగుతాయి. మహాత్మానస్తు మాం పార్థ దైవీ ప్రకృతిమాశ్రితాః భజంతనన్య మనసో వ్యయం. ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి మూలమని, ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలం నా యందే మనస్సు లగ్నం చేసి వారు నా భక్తిలో నిమగ్నమవుతారు. మహాత్ములు దైవీ ప్రకృతిని ఆశ్రయిస్తారు. దైవీ ప్రకృతి అంటే రాధారాణి ఆంతరంగిక శక్తి, ఆంతరంగిక శక్తి అనమాట. భగవంతుడు ఆంతరంగిక శక్తి, ఆమెను ఆరాధిస్తారు.
ఇక్కడ చూడండి, ఈమె వాత్సల్యం కృష్ణ భగవానుడిని. ఆయన ప్రేమగా చూస్తాం చూడండి. ఇక్కడ చూడండి, వీళ్ళు దబదబా వచ్చి ఈ గోప బాలకులు కాళ్ళకు అలంకరణ చేస్తున్నారు. వెంటనే పరిగెత్తుకుంటూ వెళ్ళిపోవాలి, వాళ్ళందరూ ఎదురు చూస్తున్నారు. ఎప్పుడు వస్తాడా కృష్ణుడు, బయటకు ఎప్పుడు వస్తాడా అని. అప్పుడే వెళ్ళిపోతావా కృష్ణ, నన్ను వదిలిపెట్టామని ఈమె మళ్ళీ ఎప్పుడు కనిపిస్తావు నాకు అన్నట్టు చూస్తుంది యశోద. ఆమె ప్రేమతో, ఆ ప్రేమ మొత్తం ఆయన ఇంటి నుంచి బయటికి వెళ్ళాక మళ్ళీ ఇంటికి వచ్చేదాకా ఆ ప్రాణం వెలువెల్లాడుతూ ఉంటుందన్నమాట ఆ ఆ కృష్ణుడి కోసం. వాత్సల్యం, మాధుర్యం అనమాట ఆమెది. నాయందే మనస్సు లగ్నం చేసి వారు నా భక్తిలో నిమగ్నం అవుతారు. భక్తితో ఆయన సేవ చేయటంలోనే వాళ్ళు నిమగ్నం అయిపోతారు అనమాట. సహజమైన భక్తిలో ఒక భక్తులు ఉంటారు. శుద్ధ భక్తులను మహాత్మా అని చెప్పాలి. అందరూ మహాత్ములు కాదు, భగవంతుని స్వరూపాన్ని తెలుసుకుని భజిస్తారు, వాళ్ళు మాత్రమే మహాత్ములు. వారు శ్రద్ధ శుద్ధ సత్వాలలోకి వస్తారు. శుద్ధమైన భక్తులు అనమాట. వాళ్ళు భగవంతుని గుణగణాలు కలిగి ఎరిగి ఉంటారు. తర్వాత భక్తియుక్త సేవలో ఉంటారు. భగవంతుని ఆది అనాది రూపునిగా ఎరిగి ఉంటారు. వాళ్ళే మహాత్ములు అనమాట. ఎవరిని పడితే వాళ్ళని మహాత్మా అని మనం పిలవకూడదు. గురువు గారు అని కూడా పిలవకూడదు. గురువు గారు అంటే ఎవరు అంటే, మనకి ఆధ్యాత్మిక జ్ఞానాన్ని ఎవరైతే బోధిస్తారో వాళ్ళు గురువు గారు. గురువు అంటే ఆధ్యాత్మిక జ్ఞానాన్ని బోధించేవాళ్ళు. మన గురువు ఎవరంటే ఆచార్యులు. ఆచార్యులు ఎవరు? ప్రభుపాదులు వారు మనకి గురువు. తర్వాత శిక్షా గురువులు ఉంటారు. ఆచార్యులు వారు చెప్పినదంతా కూడా విని ఆచరించి అదంతా నేర్చుకుని చెప్పేవాళ్ళు శిక్షా గురువులు ఉంటారు. చాలా మంది ఉంటారు శిక్షా గురువులు. దీక్షా గురువులు ఉంటారు. దీక్షా గురువు తర్వాత శిక్షా గురువు. ప్రభుపాదుల తర్వాత దీక్షా గురువు వస్తారు. దీక్షా గురువు తర్వాత శిక్షా గురువు. వాళ్ళందరూ కూడా మహాత్ములు. ఎవరంటే దీక్షా గురువులు, ప్రభుపాదుల వారు, వీళ్ళందరూ కూడా భగవంతుడిని సేవించినటువంటి వాళ్ళు, భగవంతుడిని గుర్తించినటువంటి వాళ్ళు. వీళ్ళని మహాత్ములు అంటున్నారు. మహాత్ములు ఎవరు? సతతం కీర్తయంతో మాం ఏతంతస్య దృఢవ్రతాః నమస్యంతస్య మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్యలీలను గానం చేస్తూ ఎప్పుడు 24/7, ఎప్పుడు 24 hours వాళ్ళకి భగవంతుడి ధ్యానంలోనే ఉంటారు. కృష్ణ భగవాన్ని గురించి వింటూ ఉంటారు, చెబుతూ ఉంటారు వేరే వాళ్ళకి. 24 గంటలు వాళ్ళు అదే ధ్యాసలో ఉంటారు అనమాట. వాళ్ళని మహాత్ములు అని చెప్పాలి. వాళ్ళు లీలలు గానం చేస్తుంటారు, భగవంతుడి లీలల గురించి గానం చేస్తూ ఉంటారు. దృఢ సంకల్పంతో పరిశ్రమిస్తూ ఉంటారు. చాలా కష్టపడుతూ ఉంటారు వాళ్ళు. ఎంత కష్టపడ్డా కూడా అది కష్టం కింద అనుకోరు. ఈ శరీరం కింద అనుకోరు. వాళ్ళు ఆత్మనే గ్రహిస్తారు. ఆత్మానందం కోసమే ప్రయత్నం చేస్తూ ఉంటారు అనమాట. ఇప్పుడు వినయంతో నా ముందు ప్రాణం వెళుతూ నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తారు. మీరు చూడండి, ప్రణామం చేస్తూ ఉంటారు. దండ ప్రణామం, దండవత్ ప్రణామం అని చెప్పిన అంటారు కదా. పూర్తిగా ఒక దండం కింద పడేస్తే ఏ విధంగా అయితే పడిపోతుందో ఆ విధంగా భగవంతుడు ఎదురుగుండా వాళ్ళు పూర్తిగా అవయవాలన్నీ తాకిస్తారు అనమాట. తాకించి ప్రణామం చేస్తారు. దండవత్ ప్రణామం అంటే అది భగవంతుడికి చేసే ప్రణామం. అది మగవాళ్ళు చేస్తారు. ఆడవాళ్ళు దండవత్ ప్రణామం చేయకూడదు. ఈ భాగం మనకి తల్లి పాలిచ్చే భాగం. ఈ భాగాన్ని మనం టచ్గా ఇవ్వకూడదు. భూమికి టచ్ కాకుండా మనం చేయాలి దండవత్ ప్రణామం. అది మనం ప్రణామం చేయాలి ఆడవాళ్ళు. కీర్తన ఎల్లప్పుడూ జపిస్తూ ఉండడం. దృఢమైన వాగ్దానంతో, విశ్వాసంతో పనిచేయటం. నమస్యంత ప్రణామాలు అర్పిస్తూ ఉండటం. నిత్యయుక్త ఎల్లప్పుడూ లీనమై ఉండటం. ఎప్పటికీ కూడా భగవంతుడి కీర్తనలోనే లీనమై ఉండటం. కీర్తన చేస్తున్నారు చూడండి వీళ్ళు.
కొన్ని ముఖ్యమైన శ్లోకాలు మాత్రమే చెప్పడం జరిగింది. అన్ని శ్లోకాస్ అంటే టైం సరిపోదు మనకి. జ్ఞానయజ్ఞేన చాప్యన్యే యజంతో మాముపాసతే ఏకత్వేన పృథక్వేన బహుధా విశ్వతో ముఖం. జ్ఞానం అభ్యసించడం ద్వారా యజ్ఞం చేయటం యందు నిమగ్నయుడు ఇతరులు దేవదేవుని అద్వితీయుడుగాను పలువురి యందు వివిధ రూపుడుగాను విశ్వరూపుడుగాను పూజిస్తారు. అహంగ్రహ ఉపాసకులు నేనే భగవంతుడిని అని చెప్పనని వాళ్ళు అనుకుంటూ ఉంటారు, అహంగ్రహ ఉపాసకులు. ఇప్పుడు ఈయన కూడా ఎవరంటే పౌండ్రక వాసుదేవుడు నేనే భగవంతుడిని, నన్ను పూజించండి అని చెప్పనని ఆయన ఆ కృష్ణుడు ఏంటి వాసుదేవుడు, నేను వాసుదేవుడిని అని చెప్పినాను అంటాడు. ఆ భుజకీర్తులు అవన్నీ పెట్టుకుంటాడు అనమాట. అన్ని కృష్ణుడిలాగా అలంకారం చేసుకుని ఫ్లూట్ పెట్టుకుని లాస్ట్కి ఆయన మీదకి యుద్ధానికి వస్తాడు. నా పేరు నువ్వు పెట్టుకున్నావేంటి, నేనే కృష్ణుడు, నువ్వేంటి కృష్ణుడు పొమ్మని చెప్పి యుద్ధానికి వచ్చేటప్పటికి కృష్ణ భగవానుడు లాస్ట్కి ఆయన సంహరించేస్తాడు అనమాట. పౌండ్రక వాసుదేవుడు అంటే ఆయన ఉన్నప్పుడే ఆయన ఆ విధంగా బిహేవ్ చేసిన వాళ్ళు ఉన్నారనమాట. నేనే భగవంతుడిని అని చెప్పినాను. ఇప్పుడు కలియుగంలో మనకి చూస్తూనే ఉన్నాం కదా, భగవాన్ భగవాన్ అనిపించుకుంటున్నారు ప్రతి వాళ్ళు కూడా. భగవాన్ అంటే ఎవరు అంటే ఆరు లక్షణాలు కలిగినటువంటి వాళ్ళు. సంపూర్ణ సౌందర్యవంతుడు, సంపూర్ణ వైరాగ్యవంతుడు, సంపూర్ణ కీర్తివంతుడు, సంపూర్ణ ఐశ్వర్యవంతుడు. ఇట్లా 6 లక్షణాలు కలిగి ఉండాలి వాళ్ళు. ఆ 6 లక్షణాలు ఎవరికైతే ఉంటాయో వాళ్ళు భగవాన్. ఎవరైతే గోవర్ధన పర్వతాన్ని ఎత్తగలిగారో వాళ్ళు భగవాన్. మనం చిటికెన వేలు కూడా ఎత్తలేము ఒక గంట సేపు. వాళ్ళు భగవాన్ అని ఎవరికి ఎత్తించారు? వ్యాసుల వారి తండ్రి గారు పరాశర మహర్షి చెప్పడం జరిగింది. భగవాన్ అంటే కృష్ణ భగవానుడే. మనకి మొత్తం భగవాన్ భగవాన్ అని చెప్పనని ప్రతి చోట కూడా ఈ భగవద్గీతలో భగవాన్ అనే సంబోధించారు కృష్ణ భగవానుడిని. అది మనకి మళ్ళీ ప్రతి చోట భగవాన్ వాచ అని ఉంది కానీ అర్జున ఉవాచ, మళ్ళానేమో సంజయ్ ఉవాచ, ధృతరాష్ట్ర ఉవాచ, ఇట్లా వాళ్ళకందరికీ కూడా పేర్లు పెట్టి సంబోధించారు. కృష్ణ ఉవాచ అని లేదు, భగవాన్ వాచ. భగవాన్ ఎవరు అంటే కృష్ణ భగవానుడే. ఎవరైతే ఆ పర్వతాన్ని ఎత్తారో, గోవర్ధనగిరిని ఎత్తి చూపించారో, ఎవరైతే రాక్షసులందరినీ సంహారం చేశారో వాళ్ళు భగవాన్. అంతేగాని ప్రతి వాళ్ళు కూడా నేను భగవాన్ అంటే భగవాన్ కారు వాళ్ళు. తర్వాత ప్రతీకోపాసకులు అంటే వీళ్ళు దేవతలందరినీ కూడా కొలుస్తూ ఉంటారు. విశ్వరూపాసకులు అంటే వీరు ముగ్గురు వీళ్ళ విశ్వరూపాలని కొలుస్తూ ఉంటారు. భిన్న రూపునిగా జ్ఞాన యజ్ఞం చేసి వాళ్ళు ఏకీభావంతో భిన్న రూపునిగా విశ్వరూపునిగా సేవిస్తారు. వీరు అనన్య భక్తులు అనమాట. వీళ్ళ గురించి చెప్తున్నారు ఇక్కడ. అహం క్రతురహం యజ్ఞ స్వదాహమహమౌషధం మంత్రోహం అహం ఏవాద్యం అహమగ్నేరహం హుతం. యజ్ఞం చేయడానికి కావాల్సిన అన్ని కూడా నేనే అంటున్నారు అనమాట. కానీ నేను కర్మకలాపమును నేనే, యజ్ఞాన్ని పూర్వుల కోసం ఆహుతిని నేనే, చికిత్స చేయి మూలికను నేనే, దివ్య మంత్ర జపమును నేనే, నెయ్యిని నేనే, అగ్నిని నేనే, హోమాన్ని నేనే, చేయబడి పదార్థాన్ని నేనే, అన్నీ నేనే అని చెప్తున్నారు అనమాట భగవంతుడు. అంటే అన్ని నా చేతే. నేనే అంటే ఏంటి? అన్ని నా చేతే సృష్టించబడ్డాయి అవన్నీ కూడా, నాలో నుంచి వచ్చినాయి అవన్నీ కూడా అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. తర్వాత పితాహమస్య జగతో మాతా ధాత పితామహ వేద్యం పవిత్రం ఓంకార సామయదురేవచ. నేను ఈ ప్రపంచానికి తండ్రిని, తల్లిని, పోషకుడను, తాతను, తెలుసుకొనదగిన వస్తువును, పవిత్రము చేయవాడను, ఓంకారమును నేనే, ఋగ్వేదము, సామవేదము, యజుర్వేదము కూడా నేనే. అన్ని వేదాల సారం నేనే అని చెప్తున్నారు. అందరికీ తండ్రిని గాని, తాతని గాని, పోషకుడిని గాని అన్ని నేనే. తల్లి, తండ్రి, తాత, గురువు అన్ని నేనే అని చెప్పని
చెప్తున్నారు అనమాట భగవంతుడు. అంటే అన్ని ఆయన ద్వారా వచ్చినటువంటివి. ఆ భగవంతుడు ఏర్పాటు చేసినటువంటి ఆ భగవంతుడి సృష్టి మొత్తం కూడా. బీజ ప్రదాత ఎవరు అంటే భగవంతుడే అన్నింటికి. అది ఆయన తెలియజేస్తున్నారు అనమాట మనకి. గతిర్భర్త ప్రభు సాక్షి నివాస శరణ సుహృత్ ప్రభవం ప్రణయ స్థానం నిధానం బీజమం వ్యయం. దేవుడికి ప్రభువుకి ఉన్న జీవుడికి ప్రభువుకి ఉన్న సంబంధాన్ని తెలియజేస్తున్నారు ఇక్కడ. నేనే గమ్యాన్ని, పోషకుడిని, ప్రభువును, సాక్షిని, దివాసాన్ని, ఆశ్రయాన్ని, మిక్కిలి సన్నిహిత స్నేహితుడిని, సృష్టిని, ప్రళయాన్ని, సర్వాధారాలను, విశ్రాంతి స్థలాన్ని, నిత్య బీజమును నేనే. నిత్యం బీజ ప్రదాత నేనే. అన్ని ప్రతి వస్తువుకి కూడా బీజ ప్రదాత నేనే అని చెప్పని భగవంతుడు చెప్తున్నారు. తపామ్యహమహం వర్షం నిగృహ్ణామ్యసృజామి చ అమృతం చైవ మృత్యుశ్చ తదసత్సాహం అర్జున. అర్జున, వేడినిచ్చువాడను నేనే, వర్షమును నిరోధించువాడను నేనే, అమృతత్వాన్ని మూర్తిభవించిన మరణమును నేనే, ఆధ్యాత్మికత్వమును భౌతికత్వమును నాయందే కలుగు. అర్జున, నేనే సూర్యుడి రూపంలో వేడిని ప్రసాదిస్తాను, వర్షాన్ని అవుతాను, వర్షాన్ని కురిపిస్తాను. నేనే అమరత్వాన్ని, అంటే మనిషి యొక్క జీవితాన్ని ఇచ్చేది భగవంతుడే, బీజ ప్రదాత. మృత్యువునిచ్చేది కూడా ఆయనే. మృత్యు రూపంలో వచ్చేస్తారు ఆయన. వచ్చేసేసి ఆ భగవంతుడు దేహాన్ని తీసేస్తారు అనమాట. దేహంలో నుంచి మనకి ఆత్మ పరమాత్మ వెళ్ళిపోతారు. అవన్నీ చేసేవాడిని నేనే. శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థాన్ని కూడా నేనే. శాశ్వతమైన వాటికి అన్నింటికి కూడా మూలం నేనే, తాత్కాలికమైన వస్తువు కూడా మూలం నేనే అని చెప్పినని భగవంతుడు చెప్తున్నారు. వేదాలలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాగాదులచే పూజిస్తారు. యజ్ఞశేషమైన సోమరసపానం చేయటం ద్వారా పాపాలన్నీ పోయి పవిత్రులైన వీరు స్వర్గలోకాలకు పోవటానికి ఆశిస్తారు. వారి పుణ్యకర్మల ఫలంగా వారు స్వర్గాధిపతి అయిన ఇంద్రుని లోకానికి వెళతారు మరియు దేవతల విలాసాల భోగాలన్నీ అనుభవిస్తారు. అది ఇప్పుడు వేదాల్లో మనకి కొన్ని కర్మలు, ఈ కర్మ చేస్తే ఈ ఫలితం వస్తుంది, ఈ కర్మ చేస్తే ఈ ఫలితం వస్తుంది. కర్మయోగం గురించి, కర్మల గురించి అంతా కూడా రాశారు. ఈ పని చేస్తే నీకు ఈ ఫలితం వస్తుంది, ఈ దేవుణ్ణి కొలిస్తే ఈ ఫలితం వస్తుంది, ఈ దేవతను కొలిస్తే ఈ ఫలితాల గురించి ఎక్కువగా ఒక ఇదంతా కూడా రాశారు. అందుకే వ్యాసుల వారికి ఆయనకి తృప్తి కలగలేదుట. భౌతికమైన ఫలితాలు, అశాశ్వతమైన వాటి గురించి రాశాను నేను, శాశ్వతమైన భగవంతుడి గురించి పూర్తిగా రాయాలని చెప్పనని ఆయన నారదులు వారు చెప్పారు. నీ అసంతృప్తికి కారణం ఏంటంటే నేను చెప్తాను విను, నువ్వు భాగవతం రచించు, అప్పుడు నీకు మొత్తం సంతృప్తి కలుగుతుంది, మాత్రం సంతృప్తి కలిగి నువ్వు హ్యాపీగా ఉండగలుగుతావు అని చెప్తారు. చెప్పినప్పుడు ఆయన మళ్ళీ భాగవత రచన చేసిన తర్వాత ఆయన ఆనందాన్ని పొందుతారనమాట. ఈ అన్ని కూడా వేదాల్లో చెప్పబడినవన్నీ కూడా, కర్మలన్నీ కూడా యజ్ఞయాగాదులతో పూజిస్తారు. యజ్ఞశేషాన్ని సోమరస పానం చేయటం, అమృతం దాయటం ద్వారా పాపాలన్నీ పోయి పవిత్రులైన వీరు సోమరసం ఆ అమృతాన్ని దాగి స్వర్గానికి వెళ్తారు. ఆ స్వర్గంలో కొంతకాలం ఉంటారు అంతే. అది అయిపోగానే మళ్ళీ జన్మ తీసుకోవాలి. పుణ్యకర్మల ద్వారా ఆ పుణ్యలోకాలకు వెళ్తారు, అప్పర్ ప్లానెట్స్ కి. అయినా సరే మళ్ళీ వాళ్ళు జన్మ తీసుకోవాల్సిందే. దేవతల విలాసాల భోగాలన్నీ కూడా అనుభవిస్తారు వాళ్ళు, యజ్ఞాలు యాగాలు ఇవన్నీ చేసినందువల్ల. త్రైవిద్యామాం స్వపాపూత పాప యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకం అస్నంతి దివ్యాన్ దివిదేవ భోగాన్. యజ్ఞం ద్వారా విష్ణువును ఉపాసించి స్వర్గానికి వెళ్తారు. స్వర్గానికి వెళ్ళి మళ్ళీ ఏ లోకానికి వెళ్ళినా సరే మళ్ళీ జన్మ ఉంటుంది అని భగవంతుడు చెప్తున్నారు.
ఏకం భుక్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మత్స్యలోకం విశంతి ఏవం త్రయీ ధర్మమన ప్రపన్నా గతాగతం కామ కామాలభంతే. దేవతోపాసకులు పుణ్యం క్షీణించగానే తిరిగి మళ్ళీ జన్మ తీసుకుంటారు. ఆ విధమైన స్వర్గం కోసం ఆశతో వారు పుడుతూ చనిపోతూ స్వర్గలోకానికి వెళ్తారు. కానీ మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది. వాళ్ళు విశాలమైన భోగాలు అనుభవించితే వారి పుణ్యఫలం అంతా తరిగిపోయిన తర్వాత మళ్ళీ ఆ భోగాలని అనుభవించి వాళ్ళు ఆ స్వర్గలోకంలో ఉన్న దేవతలతో పాటుగా అనుభవిస్తారు. అనుభవించిన తర్వాత వెళ్ళినైనా నీ టైం నీ పుణ్యం అంతా అయిపోయింది వెళ్ళిపోవాలని తోసేస్తారు. అక్కడి నుంచి కిందికి మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది. భూలోకానికి వస్తారు. ఈ విధంగా భోగ వస్తువు ప్రాప్తికై వైదిక కర్మకాండాలను ఆచరించేవారు భూలోకానికి పదే పదే వస్తూ ఉంటారు, వెళ్తూ ఉంటారు. ఇక్కడ చూడండి జైన్ పేరు చూపిస్తున్నారు. ఇది ఎక్కుతారు, ఎక్కి తిన్నగా పైకి వెళ్తారు. ఇక్కడ లోకాలు అప్పర్ ప్లానెట్స్, ఈ అప్పర్ ప్లానెట్స్ కి వెళ్తారు. కొంచెం ఉంటారు అక్కడ కొంతకాలం ఉండి ఆ పుణ్యం అంతా అయిపోయిన తర్వాత మళ్ళీ కిందికి దిగొస్తారు అనమాట. దిగొచ్చి మళ్ళీ జన్మ తీసుకుని మళ్ళీ భూలోకంలో మళ్ళీ ప్రత్యక్షం అవుతారు వాళ్ళు. అనన్య చింతయంతో మాం ఏ జన పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కానీ నా దివ్య రూపంనే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనస్సు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను. నా మీద ఎవరైతే భక్తి కలిగి ఉంటారో, శ్రద్ధ విశ్వాసం కలిగి భక్తిని చేస్తారో, అనన్య భక్తిని, వాళ్ళకి ఏది లేదో అవన్నీ వాళ్ళకి కావాల్సినవన్నీ సమకూరుస్తా నేను. సమకూర్చి ఆ సమకూర్చిన వాటిని రక్షించడం కూడా నేనే రక్షిస్తానని చెప్పి చెబుతున్నారు ఆయన. అట్లా బలి చక్రవర్తికి కూడాట ఆయన ఆయనకి ఒక లోకాన్ని సృష్టించి అక్కడికి ఇచ్చి అక్కడికి వెళ్ళిన తర్వాత ఆ కాపలాగా ఆయనే ఉన్నారు. ఎవరంటే కృష్ణ భగవాన్ నారాయణుడు. అక్కడ తమిళనాడులో భారీ వర్షాలు. ఇక్కడ చూడండి కుచేలుడు, ఈయనకి లేదు, చాలా బీదరికంలో ఉన్నాడు. బీదరికంలో ఉంటే ఆ చిన్నతనంలో ఉన్నటువంటి ఆ మిత్రులుగా ఉన్నారు. ప్రేమతో ఇద్దరు కూడా మిత్రులుగా ఉన్నారు గురువు దగ్గర. తర్వాత పెద్దవాడైన తర్వాత కుచేలుడికి భగవంతుడి గురించి తెలిసింది. ఆయన ఇది ఆరాధించాడనమాట. భగవంతుడిని మనసు నిండా నిలుపుకున్నాడు. భగవంతుడిని చూడాలనే కోరికతో వస్తాడు. ఆయన ఐశ్వర్యం కోసం రాడు, భగవంతుడిని చూసి దర్శనం చేసుకుందామని వస్తాడు. ఆ దర్శనం చేసుకున్న ఫలితంగా ఆయనకి మొత్తం కూడా ఐశ్వర్యాన్ని ఇచ్చి పంపిస్తారు అనమాట భగవంతుడు. ఇక్కడ ప్రహ్లాదుడిని అన్ని కష్టాల నుంచి రక్షిస్తాడు నారాయణుడు. రక్షించిన తర్వాత లాస్ట్కి ఇంకా ఆయన కూడా తట్టుకోలేకపోతాడు అనమాట. నారాయణుడు కూడా భక్తుడిని కష్టపెడుతూ ఉంటే అప్పుడు ఆయన అడుగుతారు హిరణ్యకశిపుడు, నేను మొత్తం ముల్లోకాలకి నేనే ప్రభువుని, అందరూ నన్ను హిరణ్యకశిపాయ మహా అని నన్ను పూజ చేస్తున్నారు, నువ్వేమిట్రా నారాయణ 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 అంటావు, నారాయణుడు ఎక్కడున్నాడు రా అని అడుగుతాడు. ఎక్కడున్నాడు చూపించు నీ నారాయణుడు, కనిపించట్లేదా ఎక్కడా అని అడుగుతాడు. అడిగితే ఆయన చెప్తాడు, ప్రతి చోట నాకు కనిపిస్తున్నాడు నారాయణుడు. ప్రహ్లాదుడు చెప్తారనమాట. ఏం చెప్తారు? ఇందుగలడందు లేడని సందేహము వలదు చక్రి సర్వోపగతుండై ఎన్నెందు వెదకి చూసిన అందందే గలడు తర్వాత ఇందుగలడందు లేడని సందేహము వలదు చక్రి సర్వోపగతుండై ఎన్నెందు వెదకి చూసిన అందందే గలడు. దానవాగ్రణి వింటే నువ్వు విన్నావనుకో, దానవుల రాజా నువ్వు విన్నావనుకో, అన్ని చోట్ల కనిపిస్తున్నాడు నాకు, ప్రతి చోట కూడా కనిపిస్తున్నాడు ఆయన. కాబట్టి నువ్వు దర్శనం చేసుకోలేకపోతున్నావు, నాకు దర్శనం అయిపోతున్నది ఆయనది అని చెప్తారనమాట. చెప్పినప్పుడు అవునా అయితే ఈ స్తంభంలో చూపిస్తని చెప్పి స్తంభాన్ని కొడతారు. స్తంభాన్ని కొట్టేటప్పుడు ఆ స్తంభంలో నుంచి నరసింహావతారం, నరసింహ రూపం ప్రత్యక్షమవుతుంది. నరసింహం వచ్చేటప్పటికి ఆ రూపాన్ని చూసేటప్పటికి ఆయనకి వణుకు వచ్చేస్తుంది. హిరణ్యకశిపుడు ఇదేమి రూపం రా,
నేను ఎన్నో ఎన్నో కోరికలు కోరాను మరణం రాకుండా. ఆ కోరికలన్నింటిలో ఈ రూపం చెప్పలేదు, ఈ రూపం ఎక్కడి నుంచి వస్తున్నది ఈ రూపం అని చెప్పి నన్ను భయపడతాడు ఆయన, ఉడికిపోతాడు అనమాట. ఆయన్ని తీసుకుని తొడల మీద వేసుకుని యుద్ధం జరుగుతుంది ఇద్దరికి. యుద్ధం జరిగిన తర్వాత హిరణ్యకశిపుడిని ఎత్తి తొడల మీద వేసుకుంటాడు. ఇంటి బయట దాగకూడదు, లోపల దాగకూడదు. ఆయన కోరికలు అనమాట అవన్నీ కూడా, మృత్యువు రాకుండా. ఆ గడప మీద కూర్చుంటాడు, గడప మీద కూర్చుని ఆ తొడల మీద వేసుకుని ఒక్క బొట్టు కూడా కింద పడకుండా ఆయన్ని నఖాలతో సంహరించేస్తారు అనమాట. ఆ నఖాలంటే గోళ్ళతో, ఆయుధాలతో సంహరింపబడకూడదు. అందుకని ఆ గోళ్లతోనే చీల్చేస్తారు భగవంతుడు. భగవంతుడు ఆయన తలుచుకుంటే ఏ రూపంలో అయినా రాగలడు. మృత్యు అనేది తప్పకుండా వస్తుంది, మృత్యువు రాకుండా ఎవరికి తప్పదు. మృత్యువు రావాల్సిందే. జన్మ తీసుకున్న ప్రతి వాడికి కూడా మృత్యువు రావాల్సిందే. జన్మరహితం అయిన వాళ్ళకి మాత్రమే మృత్యు ఉండదు. ఆ గోలోక ధామానికి వెళ్ళిపోయిన తర్వాత వీళ్ళకి మళ్ళీ జన్మ అనేది ఉండదని చెప్తారు భగవంతుడు ఆ గోలోక ధామానికి వెళ్ళిన వాళ్ళకి. కానీ మనకు ఉంటుంది, మనకి ఏ లోకానికి వెళ్ళినా కూడా మళ్ళీ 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 జన్మలు తీసుకోవాల్సింది. అలాగే ఆ హిరణ్యకశిపుడు కోరుకున్నా కూడా ఇవ్వల ఆయనకి. మృత్యు అనేది ఎవరైనా సరే తీసుకోవాల్సిందే అని చెప్పినాను అన్నారు. అన్ని రకాలుగా కోరుకున్నాడు, ఓకే చెప్పేశాడు, వెళ్ళిపోయాడు. తర్వాత ఆ నరసింహ రూపంలో వచ్చాడు, సంహరించేశాడు హిరణ్యకశిపుడు. ప్రహ్లాదుని అక్కుం చేస్తున్నారు అనమాట. చూడండి ఎలా ఎత్తుకున్నారు. యాంతి దేవవ్రత దేవాన్ పితృన్ యాంతి పితృవ్రత భూతాని యాంతి భూతేత్యా యాంతి మధ్యాదినోపిమాన్. దేవతలను పూజించిన వారు దేవతలలో జన్మిస్తారు, పితృదేవతలను పూజించే వారు పితృలోకానికి వెళ్తారు, భూత పిశాచాలను పూజించేవారు అట్టి వారి ఎందే జన్మం తీసుకుంటారు. నన్ను పూజించేవారు నాతోనే నివసిస్తారు అని చెప్తాను భగవంతుడు చెప్తున్నారు అనమాట. ఎక్కడ ఎవరిని పూజిస్తే ఆ లోకానికి వెళ్ళిపోతూ ఉంటారు అని చెప్పినాను భగవంతుడు చెప్తున్నారు. పితృదేవతలను ఆరాధించే వాళ్ళు పితృదేవ లోకాలకు వెళ్తారు, భూత ప్రేతాలను ఆరాధించే వాళ్ళు వాటిలోకి వెళ్తూ ఉంటారు, అవి ఉండే లోకాలు ఉంటాయి అక్కడికి వెళ్ళిపోతూ ఉంటారు. నా భక్తులు నన్ను చేరుకుంటారు. డివోటీస్ హూ ఆఫర్డ్ విత్ లవ్. ఇక్కడ చూడండి, ఇక్కడ ముక్కిపోయిన అటుకులు చిరిగిపోయిన చేలంలో పట్టుకొని వచ్చారు ఆయన కుచేలుడు. అయినప్పటికీ ఆయన భక్తితో ఇచ్చారు కాబట్టి ఆ భక్తితో ఇచ్చింది ఏదైనా సరే ఆయన స్వీకరిస్తారు. భక్తి కావాలి మన భగవంతుడికి. ఇక్కడ చూడండి, శబరి ఆ పండ్లు తీయగా ఉన్నాయా లేదా అన్నది టేస్ట్ చూసిందిట రాముల వారికి పెట్టేటప్పుడు. రుచి చూసి పెట్టిందిట ఆమె. అంటే అంత ప్రేమ, ఆమె ప్రేమను మొత్తం కూడా అందించింది రాముల వారికి, అది స్వీకరించారు. ఇక్కడ గజేంద్రుడు నలిగిపోయిన పువ్వు, కాళ్ళతో తొక్కేసినటువంటి పువ్వుని భగవంతుడికి సమర్పించారనమాట. ఈ తామర పుష్పాన్ని ఆయనకి మోక్షాన్ని ఇచ్చారు భగవంతుడు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్తి పహృతం అస్నామి ప్రయతాత్మనః. నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకు గాని పువ్వు గాని పండు గాని లేదా జలము గాని సమర్పిస్తే దాన్ని నేను సంతోషంగా స్వీకరిస్తాను. ఏదిచ్చినా సరే భక్తితో సమర్పించాలి, నాకు సాత్విక ఆహారం మాత్రమే, అది ఏది ఇచ్చినా సరే నేను స్వీకరిస్తానని భగవంతుడు చెప్తున్నారు. ఇక్కడ కృష్ణ భగవాను చూడాలని అనుకుందిట ఆ పండ్లమ్మే అమ్మాయి. రోజు వస్తున్నది, ఆ వీధిలో వస్తున్నది కానీ కనిపించట్లా కృష్ణుడు. అప్పుడు ఒక రోజు కనిపించాడు. ఆమె రోజు అనుకోగా ప్రార్థించగా ఒక రోజు కృష్ణుడు పిలిచాడు పండ్లమ్మాయిని రమ్మని. పిలిస్తే ఆమె వచ్చింది. ఏం కావాలి ఎంత అని అడిగాడు. అడిగి ఆమె చెప్తే లోపలికి వెళ్ళాడు. లోపల ధాన్యాన్ని తీసుకొని వచ్చాడు, చేతుల్లో తీసుకొచ్చి ఆ బుట్టలో వేశాడు ధాన్యాన్ని. 4 గింజలు ఉన్నాయంటే ఆ చేతుల్లోంచి కారిపోయినాయి గింజలు. అంటే వస్తు మార్పిడి అనమాట. అప్పుడు ధాన్యం పెడితే వస్తువు ఇస్తారు, వాళ్ళ దగ్గర ఉన్న వస్తువు ఇస్తారు, మన దగ్గర ఉన్న వస్తువు వాళ్ళకి ఇవ్వాలన్నమాట. ఆ విధంగా ఆ ఫలాలన్నీ కూడా
నీకు ఎన్ని కావాలో అన్ని తీసుకొని ఆయన మొత్తం తీసుకోమని చెప్పి పండ్లన్నీ ఇచ్చేసిందాను. పండ్లన్నీ ఇచ్చేసింది, ప్రేమతో భక్తితో సమర్పించింది కృష్ణ భగవానుడికి. అబ్బా ఎన్ని రోజులకు కనిపించాడు నాకు అనే ఆనందం అనమాట ఆమెకి. ఆనందంతో పండ్లన్నీ సమర్పించింది, బుట్ట తీసుకుంది, వెళ్ళిపోయింది. ఇంటికి వెళ్ళిపోయి ఆ బుట్ట మీద గుడ్డ తీసి చూసేటప్పటికి ఆమె జీవితానికి సరిపడా మణులు మాణిక్యాలు అన్ని కూడా ఆ బుట్ట నిండా ఉన్నాయట. ఆ విధంగా మనము స్వచ్ఛమైన మనస్సుతో పత్రం గాని, పత్రం అంటే ఆకు, లేదంటే తులసి ఆకు, తులసి దళము ఖరీదు లేదు కదా, ప్రతి వాళ్ళ దొడ్లో ఉంటుంది, ఎప్పుడు కూడా ఉంటుంది ఆ తులసి మొక్క. ఆ తులసి దళాన్ని నీళ్ళల్లో వేసి సమర్పించిన చాలు, నీ భక్తి కావాలంటే అని చెప్తున్నారు. ఫలం ఏదన్నా పండు నైవేద్యం పెట్టు, తోయం, పత్రము, పుష్పము, ఫలము, తోయం అంటే నీళ్లు. యోమే భక్త్యా ప్రయచ్చతి, ఏదైనా సరే భక్తితో సమర్పించినాకు, తదహం భక్తి ప్రకృతం అస్నామి ప్రయతాత్మన. ఇక్కడ చూడండి, పత్రం, పుష్పం, ఫలం, తోయం, మొత్తం ఇవన్నీ కూడా ఏది సమర్పించినా సరే భగవంతుడికి భక్తితో సమర్పించినప్పుడు ఆయన స్వీకరిస్తారు. యత్కరోషి యదస్నాసి యజ్జుహోషి దదాసి యత్ తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. కర్తృత్వం, భోక్తృత్వం అన్ని కూడా నాకు సమర్పించని చెప్తున్నాను. కుంతిపుత్రుడా, నువ్వు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, తపస్సు చేసినా, ఆచరించినా, ఏ విధంగా చేసినా సరే వాటిని నాకు సమర్పించి చెయ్యి. భగవంతుని కేంద్రంగా పెట్టుకుని అన్ని ఏ పని చేసినా కూడా చేస్తే అవి భగవంతుడికే చెందుతాయి అనేది చెప్తున్నారు అన్నమాట. నువ్వు ఏది చేసినా సరే నా కోసం చెయ్యి నువ్వు కుంతిపుత్రుడా అని చెప్తున్నాను. అంటే యుద్ధం కూడా నా కోసం చెయ్యి, నువ్వు నీ కోసం చేస్తున్నాను అనుకోవాకు, నీ నీ యొక్క ఆలోచన తప్పు, నీ ఆలోచన నుంచి బయటికి రా, మోహం నుంచి బయటికి రా అని చెప్తున్నారు అన్నమాట. అనాసక్త విషయాన్ యథార్థముపయుజ్యతః నిర్బంధ కృష్ణ సంబంధే యుక్తం వైరాగ్యముచ్యతే. భౌతిక ప్రపంచాన్ని ఉన్నంత కాలం పని చేయవలను గాని పని చేయటం మానదాలను. అందుచే పనులు చేయటం ఫలమును కృష్ణుడికి అర్పించాలి. భౌతిక ప్రపంచంలో ఉన్నంతసేపు కూడా పని చేయాల్సిందే, మనం పని చేయకుండా ఉండలేము. కాబట్టి ఆ పని చెయ్యి, కానీ ఆ ఫలితాన్ని మాత్రం నాకు అర్పించు అని చెప్తున్నారు అనమాట భగవంతుడు. కృష్ణ భగవానుడికి అర్పించాలి. అది యుక్త వైరాగ్యం అనబడును. అది వైరాగ్యం కిందికి వస్తుంది. నిజంగా సన్యాసములతో అట్టి పనులు ముక్కురమును పరిశుద్ధం చేయను, మనసుని శుభ్రంగా చేస్తాయి అనమాట. మనం ఎప్పుడైతే భగవంతుడికి అన్ని అర్పించడం మొదలు పెట్టామో మొత్తం కూడా అవి మనం చేసిన పనులన్నీ కూడా పరిశుద్ధం అవుతాయి. ఇప్పుడు చూడండి, అన్ని పనులను నాకే అర్పితం చేయటం ద్వారా నీవు శుభ ఫలితాలను బంధాల నుంచి విముక్తి చేయ. ఇప్పుడు శుభ ఫలితాలంటే మంచి ఫలితం వచ్చినా కూడా బంధనంలో చిక్కుకుంటాం, మళ్ళీ జన్మ తీసుకోవాలి. లేదు, అశుభ ఫలితం వచ్చినా కూడా మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది. అవన్నీ ఏవి వద్దు నీకు. శుభం వద్దు, అశుభం వద్దు, ద్వంద్వాతీతుడిగా ఉండు. నువ్వు ఉండి అదేదో ఫలితాన్ని నాకు ఒప్పచెప్పు, నేను చూసుకుంటాను అని, నేను నా లోకానికి తీసుకెళ్తానని చెప్పినని భగవంతుడు మనకి చెప్తున్నారు. అదేంటంటే యుక్త వైరాగ్యం. భక్తుడికి మాత్రమే ఉంటుంది అది యుక్త వైరాగ్యం. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతం గాని లేదా విరోధ భావం గాని లేనివాణ్ణి. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను, కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు, మరియు నేను వారి యందు నివసిస్తాను. ఎవరైతే ప్రేమతో నాతో ఉంటారో వాళ్ళలో నేను ఉంటా, వాళ్ళ మనసు నిండా నేనే ఉంటా.
వాళ్ళందరూ కూడా నా మనసు నిండా ఉంటారని చెప్తున్నాను అనమాట. నాకు ఇది ఇవ్వు అని చెప్పినా నువ్వు అడగక్కర్లేదు, కానీ నాకు ఇది అంటే చాలా ప్రియం. కుక్కను చూపిస్తున్నది అమ్మాయి అంటే మనం అడిగే ఫలితాలు కూడా అట్టనే ఉంటాయి అనమాట. ఈ కుక్కను అడిగినట్టుగా ఆ కుక్క పిల్లని చూపించి నాకు కావాలి ఈ కుక్క పిల్లని ఇవ్వు అని చెప్పిన, నాకు చాలా ఎంతో ఇష్టం ఈ కుక్క పిల్ల అంటే అని చెబుతోంది. అంతకంటే మంచిది మెరుగైనది నీకు ఇస్తాను, నన్ను నమ్ము, అంతకన్నా మంచిది ఫలితాన్ని నీకు ఇస్తా, అది నువ్వు కోరుకోవాకు, ఏది కోరుకోకుండా నా దగ్గరికి రా, నా సేవ చేసినప్పుడు నేను ఇచ్చింది ఇంకా ఎంతో మెరుగైంది ఇస్తానని చెప్తున్నాను భగవంతుడు. క్షిప్రం భవతి ధర్మాత్మా శాంతి నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. దుఃఖాలు మరియు కష్టాల నుండి స్వేచ్ఛ. త్వరితగతిన వారు ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. కుంతిపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టములకు గురికాడు అని ధైర్యంగా ప్రకటించుము అని. భక్తుడైన వాడు ఎప్పటికీ కూడా నష్టానికి గురికాడు. ఎంత ఎంత కష్టాలు పడ్డప్పటికీ కూడా ఆయన్ని ఆ తండ్రిని సంహరించి నరసింహస్వామి కష్టాల నుంచి తప్పించి భగవంతుడు తన హక్కును చేర్చుకున్నారు. ప్రహ్లాదుడు ఒక్కడు ప్రార్థన చేస్తేనే ఆయన శాంతించారట. ఎందరు దేవతలందరూ వచ్చి శాంతి వచనాలు పలుకుతారు. ఎవరు వచ్చినా కూడా ఆయనకి శాంతి శాంతించరు అనమాట. చాలా కోపం క్రోధంతో ఉంటారు. ఈయన నరసింహావతారం. ప్రహ్లాదుడు కీర్తన చేయంగానే అప్పుడు శాంతిస్తుంది అనమాట ఆయన అవతారం. అప్పుడు ఆయన్ని హక్కును తెచ్చుకుంటారు. దుఃఖాలు కష్టాల నుంచి బయటికి లాగుతాను నేను అని చెప్తున్నాను. ప్రతి ఒక్కరు మాంహి పార్థ వ్యపస్థిత్య ఏపి పాపయోనయః ప్రియో వైశ్యాస్తదా శూద్రాస్తేపి యాంతి పరాం గతిం. ఓ పృథా కుమార, నీచ కుటుంబంలో పుట్టిన వారైనను స్త్రీలైనను వైశ్యులైనను శూద్రులైనను ఆశ్రయించడంతో దివ్యమైన గమ్యాన్ని చేరగలుగుతారు, పరమగతిని పొందుతారు అని చెప్పని. వాళ్ళ కులంతో గాని గోత్రంతో గాని దేంతో సంబంధం లేదు. వాళ్ళు స్త్రీలు గాని పురుషులు గాని ఎవరైనప్పటికీ వాళ్ళు పరమపదాన్ని పొందుతారు. ఇక్కడ చూడండి, హరిదాస్ ఠాకూర్ ఆయన ఏంటంటే ముస్లిము, చాలా అవమానాలకు గురవుతారు, కొడతారు, ఆయన్ని తిడతారు. అందరూ కలిసి ఆయన్ని కూడల్లో నిలబెట్టి ఆయన్ని అవమానపరుస్తారు. అయినప్పటికీ కూడా నవాబులు వాళ్ళందరూ కూడా అయినప్పటికీ ఆయన కృష్ణ భక్తిని వదిలిపెట్టలా. ఈ నామస్మరణ చేస్తూనే ఉన్నారనమాట. హరినామస్మరణ, హరే కృష్ణ మహామంత్రాన్ని 192 సార్లు జపం చేసేవాళ్ళట రోజుకి. ఆయన పార్షదులు అనమాట. ఆయన మనకి చూపించడం కోసంగా వచ్చినటువంటి వారు. భగవంతుడు పంపిస్తే వచ్చినటువంటి వారు అనమాట హరిదాస్ ఠాకూర్. మన వల్ల కాదు 192 మాలలు చేయటం. 16 మాలలు అంటే గానే మనము అమ్మో చేయలేకపోతున్నాం ఉంటున్నాం. మన పరిస్థితి అదనమాట. అత్యుత్తమ సారం ఏంటి? మన్మనాభవద్భక్తో మధ్యాది మాం నమస్కురు మామే వైశ్యసి యుక్తైవం ఆత్మానం మత్పరాయణ. నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నం చెయ్యి, నా పట్ల భక్తితో ఉండు, నన్ను ఆరాధించు, నాకు ప్రాణాలు అర్పించు, పూర్తిగా నాయందే లగ్నం చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు. ఇది చాలా ముఖ్యమైన శ్లోకం. ఇది మనస్సు నాపైనే లగ్నం చెయ్యి, భక్తుడివిగా నాకు నమస్కారం చెయ్యి, నన్ను పూజించు, నీ మనస్సును మొత్తం నాపైనే ఉంచు అని చెప్పని భగవంతుడు చెప్తున్నారు అనమాట. భగవాన్ వాచ భగవంతుడు చెప్తున్నారు. ఇది మొత్తం ఉంచినప్పుడు పూర్తిగా నీకు కావాల్సినవన్నీ నేను చూసుకుంటాను అని చెప్పిన ప్రామిస్ చేస్తున్నాను అనమాట. అన్ని నేనే చూసుకుంటాను నీకు. ఈ విధంగా నువ్వు ఉంటే గనక నీకు కావాల్సినవన్నీ నేను చూసుకుంటానని చెప్తున్నాను. ఈ అధ్యాయం మొత్తానికి సారం ఇది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తి ప్రణామాలు.
ఎవరికైనా డౌట్స్ ఉంటే కనుక అడగండి. మాతాజీ లైవ్ ఆఫ్ చేసేయండి. డౌట్స్ ఎవరికైనా ఉన్నాయా మీరు? డౌట్స్ లేకపోతే ఏం చేసేద్దాం. అందరు జపం చేశారా నిన్న ఏకాదశి? ఉపవాసం ఉన్నారా ఎవరైనా? మాతాజీ లైవ్ ఆఫ్ అవ్వలేదు మాతాజీ. అన్మ్యూట్ చేస్తున్నాను. అందరూ మాతాజీ లైవ్ ఆఫ్ చేయలేదు మాతాజీ. లైవ్ ఆఫ్ చేయండి. హరే కృష్ణ ప్రభుజీ. రామకృష్ణ ప్రభుజీ. మాతాజీ లైవ్ ఆఫ్ చేయండి మాతాజీ. ఆఫ్ చేశాను. లేదు మాతాజీ ఆఫ్ అవ్వలేదు.